여러분에게 인사하겠습니다. 예수는 그리스도십니다. イエスはキリストです。 그리스도는 모든 문제 해결자십니다. キリストはすべての問題の解決者です。 그리스도는 함께 계십니다. キリストは共におられます。 지난주에 수요일 날 출발해서 어제 필리핀에 다녀왔습니다. 先週の水曜日から昨日の土曜日までフィリピン宣教に行ってまいりました。 필리핀 마닐라의 근교에 있는 올 내셔널 칼리지의 졸업식과 크리스찬 아카데미 오브 펜디라는 학교 졸업식에 가서 설교를 하고 왔습니다. フィリピンのマニラの近郊にあります学校でオールネーションカレッジという大学と、あとはクリスチャンスクールオブフェンディという2つの学校の卒業式に行ってまいりました。 이 필리핀 학교 졸업식 보니까 아주 성대하고 아주 뭐랄까 예술적이고 굉장히 이벤트를 하는 것을 봤습니다. 今ご覧いただいているのが卒業式の写真なんですけれども、フィリピンの学校の卒業式というのはとてもフェスティバルで、またとても芸術的で、そして本当に賑やかなみんなでお祝いするそういうセレモニーでした。 5시간, 4시간 이렇게 진행을 했습니다. 卒業式を4時間半から5時間かけて行いました。 또 그 부모들도 많이 참석하고 또 국회의원도 참석하고 그랬었습니다. そして卒業生たちの保護者方はもちろん国会議員も一緒に参加していました。 거기에 주 설교자로 제가 하나님의 은혜로 추천을 받았습니다. この卒業式のメインスピーカーとして神様の恵みで推薦されスピーチをしてまいりました。 올 내션 대학 컬리지는 기독교 신학교 학생이 이번에 263명이 졸업했습니다. オールネーションカレッジの場合は新学生が今年263名卒業しました。 260명 신학교 졸업한 것은 굉장히 큰 숫자죠. 260名の卒業生がいるというのは非常に大規模な学校ですね。 그리고 영어 교육학과 졸업생이 246명이었습니다. そして英語教育科の卒業生が246名いました。 다 이제 목사가 될 사람이고 또 고등학교 선생이 될 사람들이죠. ですから牧師になる人たち、そして高校の教師になる人たちがそれぞれ卒業しました。 참 사명이 있는 사람들이죠. 중요한 本当に 사람들이죠. 使命のある大事な方々でした。 오늘 설교한 내용들을 전했습니다. そしてこの卒業式で何を語ったのかと言いますと、今日説教する内容を語ってまいりました。 그 다음 날은 유치부터 고등학교까지 그 학생들이 가르치는 학교 졸업식이 있었습니다. そしてこの翌日も卒業式でして、幼児部から高等部までがある学校の卒業式でした。 이렇게 입장을 보니까 부모님하고 학생이 다 입장을 하는 걸 봤어요. 卒業生が入場するときにこうやって卒業生とまた保護者の方が手をつないで入場しています。 아주 문화가요 굉장히 선진국이에요. ですから文化がとても先進国的でした。 그리고 4시간 반을 했는데요. こちらの卒業式も4時間半かかったんですけれども、 어른들도 4시간 반 앉아 있기 힘들 거예요. 大人も4時間半座っていなさいというと非常に厳しいと思います。 근데 유치원생이요 4시간 반 꼼짝없이 앉아 있어요. ですがこの卒業式では幼稚園生たちも4時間半の間身動きもしないできちんと座って聞いていました。 깜짝 놀랐습니다. 驚きました。 이렇게 정신력이 강하구나. 非常に精神力が強いなと感じました。 정말 일본 아이들은 그렇게 못 앉을 거예요. 日本の子供たちはとてもそんな長時間座っていられないと思い 이런 ます。 아이들이 정말 이 복음으로 키우면은 이 필리핀이 바뀔 거다 이렇게 확신을 このよ 가졌습니다. うな強い子供たちが本当に福音で育つならばフィリピンは間違いなく変わるだろうと確信しました。 필리핀의 문화는 원래 1950년부터 1970년도까지는 필리핀은 일본 다음으로 아시아에서 잘 사는 나라였습니다. また実はフィリピンというのは1950年代から1970年代まではフィリピンは日本の次にアジアでは豊かな国でした。 왜냐하면은 아시아에서 가장 먼저 기독교를 받아들여서 학교를 만든 나라가 일본입니다. なぜかというと、まずアジアの国々の中で一番最初にキリスト教を受け入れて学校を建てたのは日本です。 프로테스탄트 학교가 일본에 많이 있습니다. ですから日本にはプロテスタント主義の学校がたくさんあります。 그래서 아시아에서 제일 세계적인 나라가 된 겁니다. 結果アジアはアジアで一番世界的な国になったわけです。 그 다음이 이제 필리핀입니다. そしてその次に受け入れたのがフィリピンでした。 필리핀이 그렇게 미국의 영향을 받아가지고 프로테스탄트가 많이 학교를 세워졌습니다. フィリピンはアメリカの強い影響を受けましてたくさんのプロテスタント主義の学校が建てられています。 근데 이게 잘 제대로 지속이 안 됐어요. ですがそれが持続しませんでした。 이걸 바꾸는 것이 이 교회 일이고
학교의 일입니다. これをもう一度回復するのが教会の役目であり、またキリスト教主義学校の役目であり 필리핀 ます。 사람들이 머리가 뛰어납니다. フィリピンの人たちは非常に優秀です。 근데요 문제가 뭐냐면은 정치가들이 다 재벌들이에요. ですが問題は政治家が皆財閥出身です。 그러면 재벌들이 정치를 하니까 절대 세금 안 냅니다. 財閥が政治をやっておりますので税金を課そうとしません。 그러니까 국가가 돈이 없는 거예요. ですから国にお金がないわけです。 개인은 이 재벌들은 돈이 있는데 財閥個人は非常に裕福なんですけれども、 그러니까 국가에서 아무 일도 안 해요. 税金を課そうとしない。ですから国にお金がないので国が何もやってくれません。 도로도 잘 안 만들어요. ですからあまり道路もちゃんと整備しない。 공장도 안 만들어 잘. 工場もあまり建てません。 제가 비행기를 타고 4시간 만에 도착했어요. 마닐라에. フィリピンまで飛行機で4時間かかりまして、そしてマニラに着きました。 근데 그 마닐라 공항에서 차를 타고 갔는데요. 그 학교까지 갔는데 일본 같으면 1시간도 안 걸릴 걸 1시간이면 갈 걸 4시간 반 걸렸어요. マニラの空港から学校まで車で向かったんですけれども、おそらく日本であれば1時間あれば着いただろうものが4時間半かかりました。 비행기를 4시간 탔는데 차를 4시간 반 탔다니까. 飛行機で4時間だったのに車でさらに4時間半だったわけです。 내가 갈 때 두 번 다시 안 와야겠다 생각. だから非常に長かったのでもう二度と来ないと思いながら向かったんですけれども、 근데 그 다음날 학생들 보면서 내가 잘 왔다 생각했어요. その翌日この卒業生たちを見ながら本当に来てよかったと思い 또 ま 그 した。 다음날 그 어린 아이들 또 고등학생 보면서 내가 정말 잘 왔다. そしてさらに翌日その幼稚部から高等部までの学生たちを見ながら本当に来てよかったと思いま 이 した。 학생들 잘 키우면 얼마나 이 필리핀이 바뀔까? この学生たちを素晴らしく育てることによってどんなにフィリピンの未来が変わるでしょうか。 부모들은 아직 카톨릭인 사람들이 대부분이에요. 保護者はほとんどまだカトリックです。 근데 그 어린 아이들이 들어와서 고등학교 정도 되면 다 프로테스탄트, 아이들은 프로테스탄트 됩니다. ですがこの子どもたちが幼稚部から入ってきてそして高等部にまで成長しますとみんなプロテスタントになります。 우리 일본에 와 있는 그 어머니가 필리핀 분이고 아버지가 일본 분들이 많습니다. 日本には父親が日本人で母親がフィリピン人というハーフたちがたくさんいます。 이 참 장점이 많죠. 彼らにはいろんなメリット、長所があります。 일본 말도 할 수 있고 필리핀 말도 할 수 있고. 日本語もできるしフィリピン語もできます。 얼마나 장점이 많습니까? ですからいろんな長所がありますね。 그걸 잘 못 살리는 거죠. ですがそれをうまく生かすことができ 제가 てい 이렇게 ません。 그 학생들을 키워가지고 필리핀에 대통령 만들어야겠다, 국회의원 만들어야겠다 이런 생각이 들었어요. 私はその学生たちを見ながら本当によく成長させてフィリピンの大統領にしようと思いました。 이 필리핀 정치가 바뀌지 않으면 절대 안 된다는 걸 봤어요. フィリピンの政治が変わらないといけないと感じたからです。 재벌들이 다 그 정치를 한다니까. 財閥たちが政治をしてしまっているので、そういう富裕層の得にしかならない政治をするわけです。 세금 안 내는 법을 만들어가지고 そして財閥は企業はどんどん税金を払わなくてもいいという法律を作って 자기들만 계속 잘 사는 거죠. 自分たちだけが富を蓄積していくわけです。 국가는 어떻게 되든 말든. 国家はどうなろうが関係ないと。 그게 지금 필리핀의 문제라는 걸 봤어요. 今それがフィリピンの問題であるということが分かりました。 복음 아니면 안 돼. 福音でないとダメです。 그리고 정말 가톨릭 신자들을 바꿔서 그리스도 신자로 만드는. そしてカトリックの人々を変えてプロテスタントに変えていく必要があります。 졸업식 때 국회의원이 한 명 왔는데 この卒業式に国会議員が一人参加していたんですが、 목사이면서도 국회의원이더라고요. この方は牧師兼国会議員でした。 그래서 내가 필리핀 앞으로 장래성이 있다 생각이 ですか 들었어요. らその方を見てフィリピンには将来があると考えま 우리 した。 교회 필리핀 분들이 이게 어머니가 필리핀 분들이 많이 이렇게 오십니다. また本教会にも母親としてフィリピン人であるという方がたくさんいらっしゃい 너무 ます。 중요한 분들이에요. とても重要な方々 근데 で 더 す。 중요한 분은 더 중요한 것은 저분들의 자녀들입니다. でももっと重要なのはその方々のお子さんです。 그래서 어머니만 오지 말고 자녀들 꼭 데리고 오세요. ですからお母さんだけ来るのではなくて必ずお子さんも連れてきてください。 정말 이 굉장한 중요한 사람들입니다. 素晴らしく重要な方々だからです。 아멘. 그 사명을 모르면요, 자녀들이요 굉장히 방황하게 됩니다. でもこの使命がわからないと子供たちが非常に成長する中でさまよってしまいます。 나는 일본 사람도 아니고 필리핀도 사람은 自 아니다. 分は日本人でもないしフィリピン人でもないし 방황하게 된다니까요. 揺れてしまうわけです。ですからさまよってしまいます。 오늘 말씀을 통해서 정확한 응답을 받길 바랍니다. ですが今日の御言葉を通して本当の答えを見つけることを願い 그런 ます。 자녀들 키우기 바랍니다. そのような契約の中でお子さん方を育てることを願います。 오늘 설교 말씀은요 너무 중요한 내용이기 때문에 제가 3번을 거쳐서 계속 같은 내용이지만 3번을 전해야겠다는 그런 결심을 했습니다. 今日の本文の内容は非常に重要ですので、この同じ箇所を取り上げて3回にかけて説教するつもりです。
이것은 1년 내내 하고도 싶은 그런 설교 내용입니다. もう一年中この話だけしていたいくらい本当に重要な内容です。 그게 성경이고요. これが聖書のコアです。 이렇게 되면은 뭐 다 되게 돼 있어요. そして私たちがこうなれば全て成し遂げられるようになっています。 주님이 이제 부활하셨습니다. イエス様は復活しました。 제자들은요 지금 두려워 가지고 다 숨어 있었습니다. でも弟子たちはイエス様が十字架につけられたことで怯えきってしまって完全に隠れている状態です。 예수님이 십자가에 죽으시니까 자기들도 또 잡혀서 죽을 줄 알고 벌벌 떨고 있었어요. イエス様が十字架で処刑されましたので自分たちも捕まって殺されるんじゃないかと思って震えて隠れているわけです。 문을 꼭꼭 잠그고 있었어요. ですからドアをしっかり閉めて完全に隠れていました。 근데 그 문은 잠겨 있는데 예수님이 그 안에 들어오셨어요. ですから完全に戸は閉めてあったんですが気がつけばイエス様が来られて現れていました。 왜 예수님이 들어올 수 있습니까? 부활하셨기 때문에. どうしてドアを閉め切った中にイエス様は入ってくることができたのでしょうか。イエス様はよみがえられました。 이런 우리 보통 사람과는 다르죠. 普通の人間とは違います。 정말 하나님으로서 本当に神様として 어디든지 올 수 있는 どこに 분이죠. でも現れることのできる 그래서 方です。 와서 첫 번째 하신 말씀이 そして弟子たちの前に現れて一番最初におっしゃったこと 첫 が 번째 하신 말씀이 一番最初の一言が 너희에게 평강이 있을지어다. 平安があなた方にあるように 이렇게 왜 너희들 숨어 있느냐 이렇게 말씀하지 こう 않고 言われました。どうして隠れているのかではありません。 너희들 왜 이렇게 겉보냐라고 말하지 않고 どうしてそんなに怯えているんだでもありません。 너희에게 평강이 있을지어다. 平安があなた方にあるよう 그 に。 말씀을요 20장에는 3번이나 말씀하셨어요. この同じ言葉が20章には3回も出てきます。 19절과 21절과 26절 이렇게 19節、22節、26節です。 평강이란 말은 평화, 화평, 복지라는 그런 뜻을 가지고 있습니다. 平安というのは平和、安らぎという意味があります。 복지라는 의미도 있습니다. そして福祉という意味もあります。 에이레네라는 그리스아 말입니다. ギリシャ語ではエイレネと言います。 또 이 히브리 말로는 살롬이라고도 합니다. またヘブル語ではシャロームと言います。 이스라엘 사람들 인사에는 살롬 이렇게 합니다. イスラエル人のこんにちはの挨拶はシャロームです。 평안 있느냐? あなたは平安ですかと言っているわけです。 인간에게 가장 필요한 것이 축복이 뭐냐? 평강입니다. 人間にとって一番重要な祝福、一番必要なものは平安です。 인간에게는 평강이 가장 사실 필요해요. 実際のところ人間に一番必要なのは平安です。 인간의 특권입니다. これは人間ならではの特権です。 원래 하나님은 인간을 그렇게 만들어 주셨어요. 本来神様は人間をそのような存在として作られまし 평강이 た。平安があるように、 기쁨이 있도록 喜びがあるように、 평안과 기쁨이 있도록 만들어 いつも 주셨어요. 喜びと平安があるように創造されまし 근데 た。 아담이 죄를 짓고 しかしアダムが罪を犯して 하나님과 관계 끊어졌습니다. 神様との関係が壊れました。 사탄이 종이 됐습니다. サタンの奴隷になりまし 주인이 た。 됐습니다. 罪人になりました。 사탄이 종이 되기 때문에 평강이 없는 거예요. サタンの奴隷になってしまったのでもう平安がないわけです。 인간에게 왜 평강이 없느냐? どうして人間には平安がないのでしょうか。 마귀의 종이 되기 때문에 悪 그렇습니다. 魔の奴隷になっているからです。 마귀는 평강을 주지 않습니다. 悪魔は決して平安を与えません。 불안을 줍니다. 不安を与えます。 고통을 줍니다. 苦しみを与えます。 불안하게 합니다. 恐れを与えます。 그게 마귀의 일입니다. これが悪魔の仕業です。 우리가 사람들이 열심히 일을 하고 돈을 벌고 뭘 하지 않습니까? 人々は誰もが一生懸命仕事をしたり、一生懸命貯めたり貯蓄したりします。 왜 부자 되려고 합니까? どうしてみんなお金持ちになろうとするんでしょう 부자 か。 되면 평안할 줄 알고 お金持ちになれば平安になれると思って、 기쁠 喜 줄 알고 부자 되려고 하는 び 겁니다. が得られると思って誰もがお金持ちになろうとします。 근데 마귀 종의 상태에서는 아무리 부자 돼도 평안이 없습니다. ですが悪魔の奴隷になっている状態ではいくらお金持ちになっても本当の平安はありませ 우리 ん。 한국 분들 알죠? 요즘 한국의 재벌의 손자들이 계속 마약 환자가 돼가지고 잡히는 뉴스가 계속 나옵니다. ですから最近韓国の大財閥の3世たちがみんな薬物を使用しているということで逮捕される事件が相次いでいます。 한두 명이 아니에요. 一人二人ではありません。 할아버지는 열심히 돈을 벌어서 이 한국에서 최고의 큰 부자가 됐어요. 自分の祖父は一生懸命働いて韓国で一番の大財閥になりました。 왜? 자기도 잘 살고 자녀들도 후손들도 평안하게 살게 하기 위한 것입니다. どうして祖父はそんなに頑張ったのでしょうか。自分が豊かになって自分の家族も子供たちもみんないい生活ができるようにそう願って頑張ったわけです。 근데 이 손자들이 마약 환자가 됐단 し 말이죠. かしその孫たちがみんな薬物中毒になっています。 물론 죽었으니까 그걸 모르죠. もちろん祖父はそれを知らないでもう亡くなっている世代も多いですが、 잘 살 줄 알겠죠. 自分の子たちがこれだけ富があるからいい生活をしているだろうと思ったでしょう。 근데 마약 환자가 돼요. でも薬物中毒になっています。 왜? 아무리 돈을 많이 있어도 どうしていくらお金があっても
평강이 없는 것입니다. 平安がないわけです。 불안한 거예요. 不安なわけです。 두려운 것이에요. 心配なわけです。 우울한 것이에요. 憂鬱なわけです。 그러니까 마약을 찾아가는 거예요. ですから薬物に依存し 뭔가 ます。 중독하려고 그래요. 何かに酔ってしまいたいです。 이상해져 사람들이. どんどん人々がおかしくなっていきま 마귀 す。 종이기 때문에 그렇단 말이에요. 悪魔の奴隷だからです。 인간만 영적인 문제를 가지고 있습니다. 人間だけがこういった霊的な問題を持っています。 그게 사실입니다. これは事実です。 그게 세상이에요. これが世の中です。 아시아에서 가장 잘 산 나라가 일본이에요. アジアで一番豊かな国は日本ですね。 일본의 일본 사람들이 열심히 일했어요. 日本人は頑張って働きました。 그런데요, 일본은 왜 울증 나라가 됐습니까? そうやって先進国になったのに、どうして日本は鬱の国になったんで 왜 しょうか。 자살하는 나라가 됐어요? どうして自殺大国になったのでしょうか。 평강이 왜 없습니까? どうして平安がないのでしょ 영적인 문제가 있기 때문에 う。 그렇습니다. 霊的な問題があるからです。 영적인 문제가 해결되지 않는 그런 절대 인간은 평강이 없습니다. 霊的な問題が解決されずにしては、決して人間には平安がありません。 성경만 분명히 말합니다. 聖書だけがこのことをはっきり言っています。 인간은 아담의 후손이에요. 人間はアダムの子孫である。 그때부터 마귀 종이 되었습니다. そして悪魔の奴隷になっている。 하나님 떠나 있습니다. 神様から離れています。 죄인입니다. 罪人です。 이게 영적인 문제입니다. これは霊的な問題です。 영적인 문제를 해결받지 않기 때문에 그렇습니다. まだ霊的な問題が解決されていないのでこのような状況です。 이걸 해결받는 것이 참된 복지고 참된 행복이고 참된 축복이에요. この霊的問題を解決することこそが本当の福祉であり、本当の幸せであり、本当の平安です。 이것을 해결해 주시려고 그리스도께서 이 땅에 오신 것입니다. そしてこの霊的問題を解決するためにキリストがこの世に来てくださいました。 인간이 할 수 없기 때문에 人間の力ではできない 하나님 から 그래서 です。 사람을 오신 です 것입니다. から神様が人となってこの世に来られました。 지난주에 설교했습니다. 다 십자가에 이뤘습니다. 先週説教いたしました。完了した。 전부 다 100%すべて 100% で 마귀의 す。 머리를 깨뜨리셨어요. 悪魔の頭を踏み砕きまし 우리 た。 모든 죄를 다 용서했어요. 私たちのすべての罪を許しまし 하나님 た。 만나는 길을 열으셨어요. 神様に出会う道を開きまし 다 た。 이뤘습니다. 完了しました。 그리고 증거로 부활하셨어요. その証拠としてよみがえりました。 부활하셔서 내가 부활했다. よみがえられて私は復活した。 너희들 문제 다 끝났다. あなた方の問題はすべて終わった。 그렇게 평강하라. ですから平安があなた方にあるように。 이제 두려움이 끝났다. もうそれは消えた。 문제가 끝났다 もう 이거죠. 問題は終わったということです。 그리스도는 참 왕으로 오셔서 사단의 종에서 우리를 해방시켜서 하나님 자녀로 キリ 바꿔주셨습니다. ストは誠の王としてサタンの奴隷から私たちを解放して神様の子供にしてくださいました。 요한복음 1장 12절에 영접을 하는 자 곧 그 이름을 믿는 자에게는 하나님의 자녀가 되는 권세를 주셨으니 ヨハネ1章12節受け入れる者すなわちその名を信じる者には神の子とされる特権をお与えになった。 뭐 우리의 죄인된 우리를 구원해서 의인 하나님의 의인으로 만들어 주셨어요. 罪人だった私たちの罪を完全に消して神様の前で義人としてくださいました。 지옥 가고 죽어서 지옥 가고 생명이 없는 우리를 생명을 영생을 주셨습니다. 命がなくて地獄に行くしかない私たちに永遠の命を与えてくださいました。 내가 진실로 너희에게 이르노니 내 말을 듣고 또 나 보내신 이를 믿는 자는 영생을 얻었고 심판에 이르지 아니하나니 사망에서 생명으로 옮겼느니라. 誠に誠にあなた方に告げます。私の言葉を聞いて私を使わした方を信じる者は永遠の命を持ち裁きに遭うことがなく死から命に移っているのです。 그리고 우리와 함께 계십니다. そして私たちと共におられます。 우리 주인이십니다. 私たちの主人となられま 우리와 した。 함께 계십니다. 共におられます。 우리 문제 없어요. 何の問題もありません。 이게 문제라고 생각하니까 문제지 문제가 아닙니다. 問題だと考えがちなんですが実は問題ではありません。 우리가 사실 현실에 살다 보면 이런저런 문제처럼 문제가 있어요. 実際のところ日々の生活の中で問題だと思えることがたくさんあります。 경제 문제도 있을 수 経 있고 済問題もあるでしょう 건강의 し 문제도 있을 健 거고 康上の問題もあるでしょ 자녀 う。 문제도 있을 거겠죠. またいろんな家族の問題もあると思いま 근데 す。 그게 문제가 아닙니다. しかし実は問題ではありません。 문제의 원인인 근본인 사단과 죄와 하나님 따라 문제가 해결됐어요. 問題の原因である根本問題、悪魔の奴隷であること、罪、神様から離れていたことが解決されました。 문제 아니라는 것을 믿으세요. ですから実は問題ではないことを 진짜 信じて 문제가 くだ 아닙니다. さい。本当に問題ではありません。 그대로 문제가 아니에요. そしてその信仰通りに問題にはならなくなります。 만약에 문제가 됐다면 그건 축복이 바뀝니다. そしてそれが本当に問題であったならば、それが後に祝福に変わることがわかるでし 그 ょう。 문제 때문에 축복이 돼요. その問題が祝福になります。
반드시 그렇게 됩니다. 必ずそうなります。 그래서 우리의 믿음이 필요합니다. ですから私たちには信仰が必要で 나의 す。 문제는 그리스도로 인해서 끝났다는 것입니다. 私の問題はキリストによって終わったということで 그래서 す。 평강하라는 것이에요. ですから平安があなた方にあるようにと言われました。 예수님이 지금 농담하는 게 아닙니다. イエス様は冗談で言っているわけではありません。 정말 너희들 평강해라. 本当にあなた方は平安です。 이제 염려할 것 없다. もう何も悩むことはありませ 인생 ん。 문제 고민할 것 없다. 人生において心配することはあり 인생 ません。 모든 문제를 해결했다. 人生のすべての問題を解決しました。 평안하라. ですから平安になりな 기뻐하라. さい。喜びなさい。 평안하라 기뻐하라. 平安でありなさい。喜びなさい。そう言われるわけです。 내가 아직도 평안이 없고 기쁨이 없다는 것은요, 예수님을 지금 잘 못 누리고 있다는 증거입니다. まだ自分が平安ではない、喜びがない、そうであればまだ自分がイエス様を味わえていないということです。 정말 누리기 바랍니다. 本当に味わってくださ 이 い。 평강 너에게 평강이 있을지어다. 이것만 갖고도 일주일 올 하루 종일 하루 1시간 설교할 내용입니다. この平安があなた方にあるようにというこの一つの内容だけでもう今日3時間でもメッセージできる内容です。 정말 이 중요한 내용이에요. 本当に重要な、それくらい大事な内容です。 구원 받았기 때문에 우리는 정말 모든 문제 끝났어요. 私たちは救われているので本当にすべての問題が終わりました。 평강하라는 이 말은요, 주님 하시리란 말이에요. 平安があなた方にあるようにというのは主が本当におっしゃった言葉です。 이걸 안 믿어지게 하는 것은 사탄의 일입니다. でもこのことが信じられないようにするのがサタンの仕業です。 종교는요 사탄에 의해서 만들어졌습니다. 宗教はサタンによって作られました。 믿을수록 불안해집니다. ですから信じるほど不安になります。 믿을수록 고통이 옵니다. 信じるほど苦しくなりま 그러니까 す。 종교를 믿는 나라는 전부 다 불행해요. ですから宗教の国はみんな不幸です。 뭐 힌두교 믿는 나라 보세요. 정말 이게 사람도 아니에요. ヒンドゥー教の国々を見てください。人間が人間扱いされませ 불교 믿는 ん。 나라 보세요. 종교가 그 사람들 정말 사람도 아니에요. 仏教の国を見てください。人間が人間らしくありません。 모기 한 마리도 못 죽이고 살아요. 人間なのに蚊一匹殺してはならないと全てに押しつぶされて生きています。 이 모슬렘 이슬람 사람들 보세요. イスラム教はどうでしょうか。 종교도 이 사람도 아닙니다. 人が人らしく扱ってもらえません。 평강이 없습니다. 平安がありません。 마귀는 두려움을 줍니다. 悪魔は恐れを与えます。 마귀는 이 벌을 줍니다. 悪魔は罰を与えます。 저주를 줍니다. 呪いを与えます。 그래서 그 세방마대예요. だからそこから解放されないといけません。 그리스도께서 그 머리통을 깨뜨렸다고요. だからキリストがその頭を踏み砕きまし 우리 た。 모든 죄를 용서했어요. 私たちのすべての罪を許しまし 죄가 た。 조금이라도 남아 있으면 벌이 옵니다. もし私たちに少しでも罪が残ってしまっていたら、その罪の報いとして罰が来ます。 그러니까 전부 다 용서해 줬다. ですからイエス様はすべて許してくだ 완전히 さいま 용서해 した。 주셨어요. 完全に許してくださいました。 영원히. 永遠に、 그리고 반드시 천국에 가도록. そして必ず天国に行けるように、 이미 이름을 천국에 す 기록됐어요. でに私たちの名前を天国の命の書に記録してい 그리고 ま 다 す。 함께 했어요. そして今も共におられます。 그러니까 완벽히 모든 문제 끝난 です 것입니다. から完璧にすべての問題は完了したわけ 우리가 할 です。 것은 확신 갖는 것뿐이에요. このあとは私たちがすべきことはその確信を持つこと 우리가 だけ 누릴 です。 것뿐이에요. 私たちが味わうだけです。 이거 안 믿는 것이 죄예요. でもこのことを信じないのならばそれが罪です。 진짜 죄가 뭐냐? 예수 그리스도 안 믿는 게 本 죄라니까. 当の罪は何なのか、イエス・キリストを信じないことです。 예수를 믿는 주인 이 축복된 자녀들에게 주의 이름을 축원합니다. イエス様を信じる祝福された皆さんになることを願います。 아멘. 함께 있습니다. イエス様は共におられます。 문제가 아닌 것을 믿기 바랍니다. 何も問題ではないことを信じましょう。 그대로예요. 아무 문제 안 돼요. その通りに何の問題もありません。 문제가 있으면 그 축복으로 바뀝니다. もし問題があったとしてもそれが祝福に変わります。 그래서 정말 신앙생활 할수록 체험이 됩니다. このことは信仰生活をすればするほど体験できるでしょう。 두 번째 대지입니다. 2つ目です。 주님께서는 두 번째 말씀을 하셨습니다. イエス様は2つ目にこう言われました。 아버지께서 나를 보내신 것 같이 나도 너희를 보내노라. 父が私を使わしたように私もあなた方を使わします。 21절입니다. 21節です。 아버지께서 나를 보내신 것 같이 나도 너희를 보내노라. 父が私を使わしたように私もあなた方を使わします。 하나님 아버지가 아들 예수님을 이 땅에 보내주셨습니다. まず父なる神様が御子イエス様をこの世に使わしてくださいまし 뭐 た。 때문에 그러냐? なぜでしょうか。 우리를 구원해 주시려고. 私たちを救うためです。 우리를 구원하시려고 아버지와 아들이 계약을 했었습니다. 私たちを救うために父なる神様と御子イエス様が契約を結びました。 우리를 구원하시려고. 私たちを救うためです。 십자가에서 죽으시고 부활하셔서 사탄의 머리를 깨뜨리고 모든 죄를 용서하고 하나님 만난 길을 열어주시려고. 御子イエス様が私たちを救うために十字架につけられ、そのことによってサタンの頭を踏み砕き、私たちの罪を許し、神様に出会う道を開いてくださるためです。 존 칼빈이 성부 하나님, 성자 하나님을 보내시는 목적을 알기 위해서는 그리스도의 세 가지 직무를 알아야 한다 이렇게
기록했습니다. ですからカルバンはこう言いました。父なる神様が御子キリストをこの世に使わされた本当の目的を知るためにはキリストの3つの役職を知らなければならない。 그의 걸작이 했던 아주 중요한 책인 기리스도교 강요라는 책이 있습니다. 彼の書物の中で一番の傑作と言われるキリスト教公用という言葉がという本がありま 그 す。 15장에 보면 그렇게 기록됐어요. この15章にこの内容が記録されてい 그래서 ま 그 す。 일을 완수하셨어요. イエス様はキリストとしてこの3つの職務を完全に完了なさいました。 그리스도는 이 땅에 오셔서 예수님 오셔서 자기가 할 일이 무엇인가를 정확하게 1분도 잊지 않았습니다. イエス様はこの世に来られてからご自分が何をなさるためにこの世に来ているのか一瞬たりとも忘れることがありませんでした。 구원받은 우리를요 주님께서는 우리를 이 땅에 보내셨어요. そして同じように救われた私たちを今度はキリストが私たちをこの世に使わせてくださ 뭐 ってい 때문에 우리를 ます。 보내느냐 말이에요. 何のために使わしたんでしょうか。 예수님이 다 이루신 이 복음을 모든 사람에게 알리기 위해서 보내는 イ 것입니다. エス様が完了されたこの救いをすべての人たちに述べ伝えること、そのために私たちは使わされま 왜 した。 우리가 이 땅에 사느냐? どうして私たちはこの世で生きているのでしょうか。 예수님께서 다 이루신 복음을 말해주려고 사는 イエ 것입니다. ス様が完了したこの救いを述べ伝えるために今日も生きています。 그걸 전도자의 삶이라고 합니다. これを指して伝道者の生活と言います。 언약의 여정이라고 합니다. 契約の旅程と言います。 그걸 1분도 잊지 말아야 합니다. このことを1分たりとも忘れてはいけませ 우리는 ん。 일하기 위해 사는 것이 아니에요. 私たちは仕事のために生きているわけではありま 살기 위해서 せん。 사는 것도 아니에요. また食って生きるために私たちは生きているわけでもありません。 주님이 다 이루신 복음을 전달해주는 그 목적 때문에 사는 イ 것입니다. エス様がすべて完了されたこの救い、福音を述べ伝えるために今も生きています。 그걸 잊지 마시기 바랍니다. これを忘れないことを願います。 그러면 응답이 옵니다. すると答えられます。 일본 사람들이 왜 자살을 많이 합니까? どうして日本人は自殺率が高いんでしょう 왜 か。 성공했는데도 많은 사람들이 마약을 합니까? また成功したにもかかわらず、どうして多くの人が薬物中毒になるんでし 왜 ょう 많은 か。 사람들이 정신병으로 고통당합니까? どうして多くの人が精神病に苦しんでいるんでしょうか。 자기 인생 문제가 다 해결된지를 모르니까 그래요. 自分の人生の問題がすべて完了されていることを知らないからです。 이 문제를 해결받는 길을 몰라서 그런 거예요. 自分の問題を完全に完了してくれる道がわからないからです。 내 문제를 해결하는 길을 몰라서 그렇다니까. 自分の問題が完全に終わるその道がわからないからです。 돈만 있으면 해결될 줄 알았죠. お金さえあれば大丈夫と思っていました。 스티븐 잡은 돈만 있으면 뭐든 살 수 있다, 다 할 수 있다 이렇게 생각했어요. スティーブ・ジョブズはお金さえあれば何でもできると思っていま 그 した。 돈 벌기 위해서 정말 노력했어요. だから彼は稼ぐために本当に努力したわけです。 그런데 49에 죽었죠. 59살에 죽었잖아요. しかし若くして亡くなりました。 돈 갖고 해결되지 않아요. お金では解決できません。 길을 모릅니다. 道がわかりません。 길은 오직 그리스도예요. でも道はただキリストです。 이미 그리스도가 끝냈어요. すでにキリストが完了しました。 그걸 말해주는 사람이 없으니까 그런 こ 거예요. のことを教える人がいないのでたくさんの人たちがさまよっています。 스티븐 잡의 주변에 기독교인이 없겠습니까? スティーブ・ジョブズの周りにクリスチャンが一人もいなかったんでしょうか。 있었겠지요. いたでしょ 있는데 그게 말해주는 사람이 う。い 없었다니까. たけれども教えてあげる人がいませんで 왜 した。 말해주는 사람이 없습니까? どうして教える人がいなかったんでしょう。 기독교인 하나님 자녀의 사는 목적이 주목적이 뭔지를 모른다. クリスチャン、神様の子供が生きる一番の目的、メインの目的を知らなかったわけです。 사업도 뭐 때문에 하느냐? ビジネスも何のためにするの 이걸 か。 말해주려고 사업하는 こ 것입니다. のことを教えるためにビジネスするわけです。 왜 사냐? なぜ生きるんで 그 しょう。 때문에 こ 사는 것입니다. のために生きるわけです。 아멘. 여러분요, 우리 착각을 하는데요. 전도라는 것은 막 돌아다니면서 막 말하는 게 전도만이 皆さん 아니에요. 勘違いしがちですが、伝道と言われてあちこち出ていてわーっと話しかけるのが伝道というわけではありません。 내 주변에 가까운 사람이 自分の周りの親しい人が 자기 문제 때문에 고민하고 本当に問題のせいで悩んで 뭔가 말을 뭐 정말 고민에 걱정에 근심 문제 속에 정말 갈급한 사람들이 있습니다. 本当に悩んで問題を抱えて苦しく辛い思いをしている人がいます。 그 사람에게 정말 그 일을 말해주는 것이 전도예요. その人に本当の道を教えてあげることが伝道です。 그 때문에 우리가 사는 것입니다. そのために私たちは生きています。 한 명이라도 그렇게 하기를 주의 이름으로 축원합니다. 私たちが一人にでもこうしてあげることを願います。 그게 전도자의 삶이에요. これが伝道者の生活です。 아멘. 그래서 카트 대통령이 이렇게 말했어요. ですからカーター大統領はこう言いました。 나의 주 직업은 전도고 自分の本業は伝道であり、 부직업이 대통령이다. 大統領は副業です。 대통령은 부직업이다. 大統領そんなのは副業です。 그렇죠. 대통령도 부직업이에요. 大統領という仕事も副業です。 전도가 우리는 주 직업입니다. 私たちの本業は伝道です。 아멘. 그게 성도의 목적입니다. これが生徒の目的です。 그래서 베드로전서 2장 9절에 ですから第一ペテロ2章9節に 그러나 너희는 택하신 족속이요 왕 같은 세상들이요 거룩한 나라요 그의 소유가 된 백성이니 이는 너희를 어두운 데서 불러내어
그의 기이한 빛에 들어가게 하신 이의 아름다운 덕을 선포하게 하려 하심이라. しかしあなた方は選ばれた種族、王である祭司、聖なる国民、主の所有とされた民です。それはあなた方を闇の中からご自分の光の驚くべき光の中に招いてくださった方の素晴らしい技をあなた方が述べ伝えるためなのです。 여러분 그러라는 말은 우리가 비록 아무것도 아니지만은 이라는 말이 맞습니다. 皆さん、しかしとあります。これはたとえ私たちは何でもないものであってもしかしということです。 우리가 그렇지 않습니까? そう 그렇지 では 않아요. ないでしょうか。 우리는 택하신 족속이에요. 私たちは選ばれた種族で 왕 す。 같은 세상이요. 王である祭司です。 거룩한 나라요. 聖なる国民であ 그의 り 소유가 있는 백성이에요. 神の所有とされた民です。 이유가 뭡니까? 이렇게 우리를 구원하신 이유가 どうして私たちはこのように尊い存在として救い出されたのでしょうか。 너희를 어두운 데서 불러내어 그 귀한 빛에 들어가게 하시니 아름다운 덕을 선포하게 하심이라. それはあなた方を闇の中からご自分の驚くべき光の中に招いてくださった方の素晴らしい御業をあなた方が述べ伝えるためなのです。 여기서 보낸다 이 말은요. 기리스타 말로 아포스텔로라는 말 유명한 말입니다. 使わすというのはギリシャ語でアポステロと言います。 이 有名な 말에서 単語です。 이 말에서 선교라는 말이 미토라는 말이 나왔어요. この 미션. 言葉から、ミッション、宣教という言葉が派生して生まれました。 어떤 사명을 부여해서 보낸다는 뜻입니다. ミッションというのは何かしらの使命を付与して使わす、派遣するという意味です。 우리는요 예수님이 보냈단 말이에요. 私たちはイエス様によって派遣されました。 하늘 보좌에 계신 예수님이 우리를 보냈다니까. 天の御座におられるイエス様が私たちを使わし 왕의 ま 왕 した。 되신 하나님이 우리를 보냈다니까. 王の中の王であるイエス様が私たちを使わしたわけ 우리의 です。 사명, 우리의 직분은 엄청난 것입니다. それを考えると私たちの身分、私たちの特権、使命というのはものすごいものです。 주님이 오셔서 다 이루신 내용을 イエス様がすべて完了なさったこの福音の内容を 그걸 전달해 주는 사명입니다. 述べ伝えることが私たちの使命で 이걸 す。 잃어버리지 마세요. これを決して忘れないでください。 나는 왜 사느냐? なぜ私は生きるのか。 주님이 나한테 맡기신 사명, イエス様が私に委ねた使命があ 다 る。 이루어진 사명, 다 이룬 네. 이 복음을 전달해 주는 完 것입니다. 了したこの福音を他の人に述べ伝えるためだ。 많은 사람들은 기독교인들은요 예수 믿으면서도 내 문제 다 해결 안 됐다고 생각하는 사람 너무 많아요. 多くのクリスチャンたちが教会に通いながらもまだまだ自分の問題が終わっていないと考えています。 자기 문제 때문에 고민하고 자기 문제 해결하기 위해 급급하는 사람 그런 성도들이 있어요. ですから自分の問題、自分の悩みをどうにかしてもらうのでいっぱいいっぱいな生徒たちがたくさんいます。 그게 착각이란 말이니까. これは勘違いです。 내 문제는 다 끝났어요. 私の問題はすべて完了しました。 그래서 기뻐하는 で 것이에요. すから平安があなた方にあるようにと言われたわけです。 평안을 가져라. 平安でありなさい。 할 일은 딱 하나 있다. あとはすべきことがある。 이거 사실을 전달해 주라. この事実を他の人にも教えな 그게 さ 우리의 い。 사명입니다. これが私たちの使命で 이것 す。 때문에 지구가 こ 움직입니다. のために今日も地球は回転しています。 복음이 증거되기 위해서 지구가 움직인다. 福音が述べ伝えられるために今日も地球は回っています。 토임이라는 학자는 그리스도를 복음을 증거하기 위해서 지구가 움직인다고 그렇게 분명히 말했어요. トエンビーという歴史学者はこの福音が述べ伝えられるために歴史は動いていると確かに語りました。 옛날에 로마가 중심이었어요. 昔はローマ帝国が中心でした。 유럽이 또 중심이 됐어요. その後はヨーロッパが世界の中心でした。 미국이 중심이 됐어요. その後はアメリカが世界 지금은 の中 아시아 心でし 사람들이 た。 중심이 돼서 선교를 합니다. 今はアジアが中心になって宣教しています。 그래서 많은 사람들이 아시아에 관심이 많아요. ですから今とてもアジアに注目され、アジアに注目が集まっているでしょう。 전도 선교 때문에 그렇단 말이에요. 伝道宣教の主役が歴史の中心になっているわけ 우리가 で 그 す。 속에 있으면 경제도 건강도 진짜 모든 응답이 다 옵니다. この伝道宣教の中にあれば経済も健康もあらゆる祝福が与えられます。 필리핀의 그 자녀를 이렇게 필리핀 분하고 일본 분하고 결혼했다면은 그 자녀를요 그걸 알려주면 돼요. ですからもし自分の子供がフィリピンと日本のハーフだという方は子供にこのことを教えてあげてくださ 우리 い。 한국 사람과 일본 사람 그 자녀라도 그걸 알려주라니까. また子供が日本と韓国のハーフだという方も子供にこのことを教えてください。 이게 만약 이걸 모르면요 일본 사람도 아니고 필리핀 사람도 아니고 한국 사람도 아니고 이거 경제 방황하게 됩니다. もしこのアイデンティティがないと日本人でもないし韓国人でもないしフィリピン人でもないしアイデンティティが揺れると自分のすべきことも揺れてしまいます。 그건 내가 그걸 알면 얼마나 좋습니까? 세계에 많은 사람들이 복음을 전할 수 있는 장점이요 장점인 で 거예요. も自分が何者か何をするために生きるのかこの目的が明確であるならば全ての人を生かすということができますしこういう自分に悪い影響になるかもしれなかったいろんな国際性もこれが生かされることができます。 어릴 때부터 이것을 분명히 알면은 아주 하나님께서 막 문을 열어주십니다. 자녀에게 子供の 미래의 時 문을 から 열어주세요. なぜ自分が生きるのかということが明確であればそのレムナントに神様はどんどん門を開いてくださいます。 저도요 아무것도 아닌데요 이번에 필리핀 가면서 깜짝 놀랐어요. 내가 이렇게 이게 참 잘난 사람인가?
의심했다니까요. 私も本当に何でもないものなんですが、神様の恵みでフィリピンの盛大な卒業式にメインスピーカーとして招待されて、本当に自分がこんなに果たして立派なものなんだろうかと思うくらいに重要な立場に置かせてもらい 우리 ま 교회 した。 성도들은 내가 또 사진 같은 거 그거 안 그러는데 필리핀 가니까요. 제 사진 크게 만들어 가지고 여기저기 붙여놓고 福音宣教協会の皆さんは、私が主任牧師でも特に写真とか飾ってくださらないんですが、このフィリピンの卒業式に行ったらメインスピーカーだということで、あちこちに私の写真を飾ってくれていま 봤지 し 않습니까? た。先ほど見たでしょ 야, 이게 전도하는 것 때문에 이렇게 내가 복을 う。 받는구나. もう伝道のおかげで私はこんなに祝福されてい 다 るなと 이랬다는 思いまし 사실만 た。 전해주니까 この完全に完了された福音を述べ伝えているだけなのにです。 정말입니다. でもここに全てがあります。 이게 하나님이 가장 기뻐하는 일이에요. このことが神様の一番喜ばれること 우리 です。 인생이 그렇게 살아야 합니다. 私たちの人生はこうあるべきです。 갈수록 여러분이 막 하나님 잘 나가게 만들어 そうなる 주시는 と時間が経てば経つほど神様は皆さんを持ち上げて祝福してくださいます。 세 번째 대지입니다. そこで3つ目です。 세 번째 대지는 성령을 받아라. 3つ目は聖霊を受けなさい。 이걸요. 어떤 사람은 야 그거 중요한 일이고 좋은 일이지만 나는 그런 자신이 없습니다. 그렇게 말을 잘 못하고 나는 그럴 힘이 없습니다. 이렇게 말하는 사람들이 더러 많이 있습니다. こう思われる方もいらっしゃるでしょう。確かにおっしゃる通りだけれども、私は口下手だし、そんなによくわからないし、力もないし、そんな他の人たちに伝えることなんかできないと思う方もいらっしゃると思います。 내 일 바쁜데 내가 지금 하는 일 바쁜데 내 하는 일도 힘든데 그렇게 전도까지 못합니다 하는 사람도 있어요. また自分のことだけでも精一杯なのに、あるいはこんなに忙しいのにそんな伝道なんかできませんという方もいらっしゃると思います。 그래서 하나님이 힘을 주시겠다. ですから神様は言われました。力を与えますと。 그래서 하나님이 함께 하시겠다. だから神様は言われました。共にいます。 네 힘으로 하는 것이 あ 아니라 なたの力でするわけで 내가 はない。 하겠다는 것이에요. 私がするとおっ 내 しゃる 힘으로 わけです。 하겠다는 말씀이에요. 私の力でなすとおっしゃるわけ 그게 です。 성령을 받아라는 これ 말이에요. が聖霊を受けなさいという言葉です。 그것도 하나님이 인간을 창조해 주셨습니다. 神様は人間を創造しました。 그래서 창조하시고 코에다가 이게 이 호흡을 주셨어요. 土の塵で私たちを形作り、そこに息を吹き入れました。 그래서 생명이 됐어요. 살아난 사람이 こ 됐어요. うして人は命となったと書かれています。 그걸 원리와 같이 우리가 죽었던 우리를 살려서 この原理と同じです。死んでいた私たちを生かして 구원해 주셔서 救ってくださり、 이 사명을 이루도록 성령을 주시는 거예요. この使命を与える、この使命を成し遂げられるように聖霊を吹き込んでくださるわけです。 이 말씀을 하시고 그들을 향하여 숨을 내쉬며 이르시되 성령을 받아라. 22節です。そしてこう言われると、彼らに息を吹きかけて言われた。聖霊を受けなさい。 재창조와 새로운 사명을 이루기 위해서 이게 성령을 주신 것입니다. 再創造と新しい使命を全うすることができるように、私たちに聖霊を与えてくださったわけ 성령의 です。 능력으로 하도록. 聖霊の力でできるように。 그러니까 우리가 믿기만 하면 됩니다. ですから、あとは信じるだけです。 성령님 聖霊様、 나에게 힘 주세요. 私に力をく 나를 ださい。 도와주세요. 私を助けてください。 그 일을 하도록 나를 도와주세요. このことができるように私を助けてくださ 그게 い。 기도입니다. これが祈りです。 그게 기도예요. これが祈りです。 걱정할 거 하나도 없어요. 何も心配することはありま 믿고 기도하는 せ 것입니다. ん。ただ信じて祈るだけです。 이 성령은요 인격적인 하나님이십니다. 聖霊様は人格的な方であり、神様そのものです。 성령을 받아란 말은 무슨 도구를 하나 무기를 하나 받아라 이런 말이 아니에요. 聖霊を受けなさいというのは何かエネルギーを手に入れるようなそういうものではありません。 하나님을 인격적으로 받아들이라는 거죠. 神様を人格的に受け入れなさいということ 하나님의 です。 영을 인격적으로 받아들이라. 神様の御霊を人格的に受け入れなさいということです。 어떤 성도님이 우리 장로님도 했지만 성령 충만을 받아라 했더니 몸이 푹 들더니 뭔가 자기 몸에서 뭐가 떠나는 걸 느꼈다고 그래요. ある生徒は聖霊充満を受けなさいというメッセージを聞いたときに、自分の体がわーっと熱くなって自分の体から何か出ていくようなそういう感覚を受けたとおっしゃって 지금까지 いま 있던 した。 악령이 떠나고 今まであった悪霊が出ていって 그러니까 하나님의 영이 들어온 거예요. 神様の霊が入ってきたわけです。 하나님의 영이 들어온 것이 그게 진짜 이 신앙생활을 사는 거예요. 神様の霊が私と共にいること、これが本当の信仰生活です。 예수님을 믿는 순간 성령이 들어오는 거예요. イエス様を信じる瞬間、私たちの中には聖霊様が共にいます。 악령하고 같이 살아보세요. 悪霊と共に生きていたらどうなるでしょう。 저녁마다 시달리는 거예요. 毎晩苦しみます。 저녁마다 막 악령이 보이고 귀신이 보이고 그래요. 毎日悪霊が見えて悪霊の声が聞こえます。 왜 자꾸 이상한 이게 중독에 걸립니까? どうして人々がおかしくなって何かの依存症になったりするんでしょうか。 악령이 하는 거야, 악령이. 悪霊がさせるわけです。 사람이 하는 것이 아니라 악령이. 人ができるでしょうか。悪霊がさせることで 그러니까 す。 사람으로서 할 수 없는 일들을 막 사람들이 하잖아요. ですからよく世の中でとても人間にはできなさそうなことが起こったり事件として起
起きていたりするでしょ 악령이 う。 있으니까 그래요. それは悪霊がさせるわけです。 그걸 모르고 있어요, 사람들이. でも人々はこのことが分かりません。 그래서 예수를 믿어야 해요. ですからイエス様が必要です。 예수를 믿으면 악령이 떠납니다. イエス様を信じると悪霊が出ていき 그리고 ます。 예수 믿으면 성령이 イエス 들어오십니다. 様を信じると聖霊が働き 내 ます。 안에 성령이 自 계십니다. 分の中に聖霊様が共にいます。 너희 안에 성령이 계시는 것과 あなた方の中に聖霊がおられること、 너희가 성전이 하나님의 성전인 것을 알지 못하느냐. あなた方が神の神殿であることを知らないのですか。 주님, 성령님 내 안에 들어오셔서 主よ、聖霊様、今私のうちにおられて、 나를 다스려 주시옵소서. 私を治めてください。 나라에게 힘을 주옵소서. 私に力をください。 그게 기도입니다. これが祈りで 그래서 す。 그리스도의 말하게 하옵소서. そしてキリストを述べ伝えられるようにしてください。 아멘. 예수님께 호흡을 하면서 힘을 내쉬면서 말씀했어요. イエス様は息を吹きかけて言われまし 이 た。 성령 충만을 받으려면요 세 가지를 동시에 할수록 성령 충만이 되집니다. ですから聖霊充満のために3つを並行して行うとさらに良いです。 예, 성령과 하나님의 말씀은 항상 함께 역사합니다. まず聖霊と神様の御言葉はいつも共に働 이 きます。 성경은 성령으로 기록되어 있기 때문에 なぜなら聖書の御言葉は聖霊によって記録されているので、 말씀과 성령은 항상 함께 역사해요. 御言葉と聖霊様はいつも一緒に動きます。 요한복음 6장 63절에 살리는 것은 영이니 육은 무익하니라 내가 너희에게 이런 말이 영유 생명이라. ですからヨハネ6章の63節にも書いてある通りです。命を与えるのは御霊です。肉は何の益もありません。私があなた方に話した言葉は霊でありまた命です。 그래서 성령 충만을 받는 길은 말씀을 듣고 말씀을 읽고 말씀을 듣는 것이 첫 번째예요. ですから聖霊充満を受ける方法として御言葉を聞いてまた御言葉を読んで御言葉を書き起こすこと、これが一つ目です。 주일날 예배 드릴 때 성령 충만이 되어진다니까. ですからこうやって主日礼拝するときに聖霊が満たされます。 어떤 사람 성령 충만 돼가지고 귀신이 떠나기도 하고. ある人は聖霊に満たされて悪霊が出ていったり、 예수 믿으면 그런 역사가 일어나는 거예요. イエス様を信じるとそのような御業が起 말씀을 こり 들으면 ます。 성령이 충만해요. 御言葉を聞くと聖霊が満たされます。 또 한 가지는 기도하는 것이에요. そしてもう一つは祈ることです。 성령은 이 기도, 호흡과 영적인 기도입니다. この祈りは霊的な呼吸です。 인간만 기도를 할 수 있습니다. 人間だけが神様に祈ることができます。 하나님 자녀는 하나님께, 神様の子供は神様に祈 불신자는 るし、 귀신에게, 未信者は悪霊に祈 그 ってい 둘 ます。 중에 인간만 둘 중에 하나에게 기도해요. 人間だけが祈りをするのですが、その祈りの対象は2つに1つです。 신사나 절에 가서 기도할수록 악령이 들어옵니다. 神社だろうがお寺だろうが、そこで祈るのであれば悪霊に祈るのであり、 그 悪霊が 그래서 働きます。 점점 자기가 멸망받든지 자손들이 멸망받든지 です 그래요. からどんどん自分がダメになるか、自分の子供たちがダメになるか。 근데 하나님께 기도하고 예수님께 기도하면 성령이 충만해져요. しかし神様に祈ると聖霊様が働きます。 자기뿐 아니라 자녀 후대가 계속 응답받는 自 거예요. 分が答えられ、自分にとどまらず子供たちが子孫がどんどん祝福さ 그래서 れ 성령 ます。 충만 받는 것은 기도다. ですから聖霊充満の2つ目の方法は祈りです。 또 세 번째는 호흡과 같이 하면 돼요. そして3つ目の方法として呼吸も取り入れてくださ 이 い。 성령과 호흡은 또 관계가 있어요. 聖霊と息はまた関連があります。 그래서 호흡을 길게 배로 호흡을 하는 사람은요 평안해집니다. ですから腹式呼吸をする人は平安になりやすい 여러분요 です。 배로 호흡을 하는 사람은요 막 이게 성질이 급하고 막 불안하고 염려가 많아요. 呼吸が浅いとせっかちだったり思い煩い心配が多くて緊張している状態です。 저도 성격이 어떤 점이 좀 빠른 편이에요. 급한 편입니다. 自 밥도 分 빨리 も 먹고. 結構せっかちなタイプでしていろいろ急いでやってしまうタイプです。 그래서 배로 호흡을 하기 시작했어요. ですからあえて腹式呼吸をしようと意識してきました。 많이 몸에 변화가 옵니다. そしたらたくさん変化が起こっています。 이 배로 호흡은 이렇게 좋은 걸 정말 요즘 더 느껴요. こう腹式呼吸はこんなに重要なんだなということをまた最近感じてい 그래서 ます。 말씀을 들으면 영이 살아요. まず御言葉を聞くと霊が生かされます。 그다음에 기도를 하면 이 혼이 삽니다. そして祈ると私たちの魂が生かされます。 또 호흡을 배로 하면요 육이 살아나요. そして腹式呼吸によって身体が生かされます。 그래서 영혼 육이 다 살아나는 것이 성령 충만이에요. 霊、魂、身体すべてが生かされるのがこの聖霊充満の力で 근데 す。 불신자들은 영혼 사탄인데 でも未信者たちは霊は死んでサタンに支配されたまま 기도를 하죠. 何かに祈ったりはしますね。 처음에는 힘이 있는 것 같아요. そこで何か起こるように見えます。 더 악령이 역사합니다. でもますます悪霊を呼 또 び寄せます。 불신자인데요. 未信者なのに 막 요가를 합니다. 배로 호흡을 해요. 단전 호흡을. ヨガをしたり瞑想したりして腹式呼吸をします。 처음에 건강한 것 같아요. するとすごいエネルギーが出てくるように見 근데 えま 악령이 す。 충만해져 버려요. しかしそこに悪霊が働きます。 이걸 이 사실을 우리 알아야 해요. この
と霊的事実を知らないといけません。 그리스도를 믿는 사람, キリストを信じる人、 하나님 말씀 붙잡은 사람, 神様の御言葉をつかむ人、 기도할수록 성령 충만해져요. 祈る人、祈るほど聖霊充満になります。 호흡을 할수록 성령 충만해요. 呼吸するほど聖霊が満たされ 그 て 세 가지를 동시에 하는 身 거예요. 体に力が分けます。この 말씀 3つを 기도 同時にしましょう。 말씀과 기도와 호흡. 御言葉と祈りと呼吸で 그리고 す。 성령 충만을 받은. そして聖霊充満を受けていきましょう。 아멘. 우리 자녀들에게 그 비밀도 알려주면 공부를 너무너무 잘할 수 レ 있어요. ムナントたちにもこの秘訣を教えるととても勉強に役立ちます。 필리핀 아이들 보니까요, 4시간, 5시간 꼼짝 않고 내가 유치원생 아니면 뭐 깜짝 놀랐어요. フィリピンの学生たち、幼稚園生でも4時間も全く席を立たずにしっかり座っているのを見て本当に驚きまし 일본 た。 아이들 그렇게 못해요. 日本の子供たちは絶対できないなと 왜 思い 그렇습니까? ました。なぜでしょう。 게임 뭐 아이폰 뭐 별거 다 하니까 아이들이 정신력이 없어졌어요. 散漫にさせるものがたくさんあります。スマホもありますし、ゲームもありますし、テレビも全部集中力を低下させるものです。 근데 저는 그걸 감동했는데 선교사님 얘기는 옛날보다 필리핀 아이들도 굉장히 나빠졌다 이렇게 얘기해요. 私はこのフィリピンの学生たちを見て本当に感動したんですが、そのフィリピンで主益をなさっている宣教師曰く、いや昔に比べるとフィリピンの子供たちがちょっと悪くなりましたとおっしゃるわけです。 이렇게 좋은데도 그 나쁜 옛날에는요 휴대폰 같은 거 아이폰 같은 걸 하지 않았기 때문에 私は今の彼らを見ても感動したんですけれども、昔の方はもっとそうやって散漫にさせるものがなかったのでずっと集中力が高かったそうです。 그런 걸 하면은요 자꾸 영혼이 파괴돼요. でもこういう媒体によって魂が破壊されていき 성령 ます。 충만이 안 되지는 거예요. 聖霊充満になれなくさせます。 그래서 아무것도 휴대폰 않고 아이폰 않고 공부하는 아이가 휴대폰을 하루에 2시간 하고 공부 열심히 하는 것보다도 더 잘할 수 있다고 데이터가 나왔어요. ですから統計データとしてもスマホを全くしない、でも勉強も全くしないという学生とスマホはする、でも勉強もしたという学生よりも実は成績が高いという統計データが出ています。 여러분 정신력이 뛰어나고 머리가 강해지면요 이런 것 정도 않고 오직 기도하는 사람 되길 바랍니다. 皆さんあれこれと集中力を低下させるのではなく、本当に祈る皆さんになることを願います。 말씀 들으세요. 御言葉を聞いてください。 정신력이 뛰어나고요. 精神力が 마음이 강해져요. 優れます。心も強くなります。 자신감이 생겨요. また自信も生まれま 아, す。 내가 뭐 때문에 사는가? 自分は何のために生きるのか、 복음을 말해주는 사람. 福音を伝えるために生きる。 많은 사람에게 복음을 한 사람이라도 제대로 그렇게 하는. 多くの人にという前にまず一人にでも福音を伝える。 내 주변에 그런 사람들이 갈급한 사람들이 반드시 있습니다. 自分の周りに上乾いている人が必ずいます。 그렇게 살리는 사람 되기를 주님 축원합니다. その一人を、そのまず一人を生かす皆さんになることを願い 우리 ます。 주님이 私たちの主が 사랑하는 우리 성도들 한 사람 한 사람을 보냈습니다. 愛する生徒の皆さんお一人お一人を使わしました。 그 일을 하면은요 다 책임져 주십니다. 使わすと同時に私たちのすべての責任は負ってくださってい 무엇을 ま 먹을까 す。 입을까 마실까 염려하지 말고 ですからこう言われました。何を食べようか飲もうか着ようかと思い煩うのは다やめな 책임져 さ 주세요 い。なぜならすべての責任を負っているからです。 인생을 다 책임져 주세요. 私たちの人生を守って保 모든 証 걸 していま 책임져 す。 주세요. すべてを保証していま 모든 す。 것을 역사에 축복해 주십니다. すべてに祝福してくださいます。 정말 누리시기를 주의 이름으로 本 축원합니다. 当にこのことを味わうことを願います。 아멘. 우리 옆에 분에게 얘기하세요. 隣の方と挨拶しましょう。 당신을 주님이 보내셨습니다. 主があなたを使わしました。 염려하지 맙시다. 思い煩うのをやめましょ 성령 충만 받읍시다. う。聖霊充満を受けましょう。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝いたします。 우리를 보내주셔서 私たちを使わせてくださり、 우리를 정말 성령 충만 주시고 聖霊充満を与え、 하나님이 복음을 전할 수 있도록 축복하신 것 감사합니다. この福音を述べ伝えられるように祝福されることを 아무 感謝いたし 염려하지 ます。 않도록 역사해 何も 주옵소서. 思い煩わないように、 지금 가지고 있는 문제, 염려, 검색을 주님께 앞에 내려놓습니다. 今抱えている問題、悩み、心配事を主の前に下ろします。 평강을 주시고 平安をください。 성령 충만을 주시고 聖霊充満をください。 그리스도를 말하는 증인 되도록 전도자가 되도록 역사해 述 주옵소서. べ伝える伝道者になるように主が祝福してください。 예수 그리스도 이름으로 イ 기도드렸습니다. エス・キリストのお名前でお祈りします。 아멘. アーメン。